여기 너무 예쁘다. 여기 갔다 갈래. 그래서 이런 약간 이런 작품들이 있나 보다. 여기 집도 있네. 골라와 님 진짜 폈어 지금. 아까 저기 우리 저기서. 밤에 불 켜지면 예쁘겠다. 비싼 것 같아요. 이렇게 너무 예뻐요. 나무 작고 나무가 머리가 산발이야. 어디? 어디 나무 있어? 아 그러네. 처음 화면을 보여줄 것 같아요. 기숙사 너무 예쁘다. 쉑쉑 먹으러 갑니다. 난 쉑버거. 잠깐만. 많이 심어주세요. 시카고 거랑 뭐가 달라? 양이 적지.
여기 예쁘다. 안 돌렸다 그냥 그대로 뭐로 돌려야 되는데? 이렇게? 뭐로 돌리라고? 이렇게? 아, 떨어지면 끝이야. 낙이 있어요. 낙이 있어. 아 물이 막히네. 뭐야 또 저거? 아, 뭐 제일 봤어.